প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাইরাম সিলেটের ম্যাগাজিন টিভির ও ভিডিও দেখার লাগি। আপনারা দেখরা আজকে সিলেটের অবস্থা এবং পরিস্থিতি। আমরা আপনারারে ছোট্ট একটা ভিডিও দিরাম। আপনারা দেখরা সিলেট নগরীর জিন্দাবাজার পয়েন্ট থাকি গাড়িগুলা ওদিকে চৌহাট্টার রাস্তা। আমরা আজকে মূলত দেখানির কারণ অইলো গিয়া, অউ যে খুঁটাগুলা দেখরা, রাস্তার উন্নয়ন, অউ উন্নয়নটা উপর থাকি আমরা আজকে দেখাইরাম একটু ভিন্নভাবে আপনারারে। রাস্তার সৌন্দর্য বাড়াইতে গিয়া আসলে মাননীয় মেয়র মহোদয় যে কাজগুলো কররা, ওগুলা। ওই যে এখানে আইল্যান্ড, এটা কিন্তু আগে আছিল না সিলেট জিন্দাবাজার সড়ক। এখন ডাইরেক্ট চৌহাট্টা থাকি জিন্দাবাজার পর্যন্ত ওভাবে রাস্তার মাঝে দিয়া আইল্যান্ড দিয়া বিদ্যুতের খুঁটা বা বিভিন্ন লাইনর লাগি খুঁটা দেওয়া অইছে আইল্যান্ডর মাঝখানো। এই যে খুঁটাগুলা, সাইডর যে লাইনর যে যানজট আছিল বা ঝামেলা আছিল, এই ঝামেলাটা এখন আর নাই। ওটাও আজকে আপনারারে দেখাইরাম, আপনারা দেখে আনন্দিত অইবা, খুবই খুশি অইবা। এবং সিলেটের বর্তমান অবস্থা এবং পরিস্থিতি কিতা আপনারা এক নজরে বুঝতে পারবা। সম্পূর্ণ কাজ অই গেলে সিলেটর খুবই সুন্দর একটা দৃশ্য অইব। সিলেটর রাস্তাঘাট ডিজিটাল নগরী হিসাবে যেটা ঘোষণা করা অইছে, এটা খুবই সুন্দর চমৎকার একটা সিলেট নগরী অইব, আমরা আশা কররাম। লাইটিং বাইটিং বা সব কাজ অই গেলে, এই যে আইল্যান্ডর মাঝে কিন্তু বিভিন্ন ফুলর গাছ, বিভিন্ন সুন্দর সুন্দর গাছ লাগানি অইব। এবং ইতিমধ্যে আপনারা দেখরা যে বিদ্যুতের যে খুঁটা আছে, খুঁটার মাঝেও কিন্তু ইতিমধ্যে কিছু গাছ লাগানি অইছে প্লাস্টিকর। প্লাস্টিকর টবর মাঝে কিন্তু ফুলর গাছগুলা ইতিমধ্যে লাগানি অই গেছে। আমরা আজকে অউ সৌন্দর্যটা আপনারারে তুলিয়া দিরাম। অউ বিষয়টা জাস্ট আমার প্রবাসী ভাই বন্ধু যারা আছইন তারা অনেকটা আনন্দিত অইবা, এর লাগি আমরা এই ভিডিও করলাম আজকে। অইলো জিন্দাবাজার পয়েন্ট, একবার ডাইরেক্ট বন্দর পর্যন্ত গেছে এই লাইন দিয়া, এইরকম বিদ্যুতের খুঁটা। সিলেটর প্রত্যেকটা রাস্তা, প্রত্যেকটা ঘাট, প্রত্যেকটা এলাকা কিন্তু সুন্দর, সুন্দরে ভরপুর। আপনারা দেখিয়া বুঝউক্কা। এবং কিন্তু আগে তো ড্রেনও ছিল না, ড্রেনর উপরে আটতে মানুষে ভয় পাইতো, যে কোনো সময় ড্রেনো পড়ি যেত, ড্রেনর স্ল্যাব আছিল না, কিতা আছিল না, এরকম ঘটনা ঘটছে। যাই হোক, আজকে ছোট্ট এই ভিডিওটা দিছি, আপনারা শেয়ার করবার সাথে দেখার সুযোগ করে দিবেন। আল্লাহ হাফেজ।